지난번 강아지와 미국 여행했을 때 유용했던 게 휴대용 전기포트였는데요. 제가 한식파는 아니지만 요즘 환율이 너무 올라서 외식보다는 햇반이나 라면을 해먹는 게 나은 것 같아서 챙겨갔는데요. 꽤 유용하게 사용을 했습니다. 햇반이 은근 무게가 나가서 210g짜리 말고 150g짜리로 9개를 챙겨갔고요. 누룽지도 몇 개 챙기고 반찬도 몇 개 챙겨갔습니다. 에어비앤비에서 해먹을 라면도 챙기고요. 누룽지가 가벼워서 좀 여러 개 챙겼습니다. 이거는 동결건조 국이라고 하고요. 요즘에는 김도 저렇게 플라스틱 트레이 없이 납작하게 나온 게 있어서 여러 개 챙겨갑니다.